কোরআনে করিমর আয়াতর টুকরা পড়ছি, "মান আমিলা সালিহাম মিন যাকারিন আও উনসা ওয়া হুয়া মুমিন।" যে মানুষ, পুরুষ অথবা মহিলা, "মান আমিলা সালিহাম মিন যাকারিন আও উনসা", পুরুষ অথবা মহিলার মাঝে থাকি যে নেক আমল করিলিবা, "মান আমিলা সালিহাম মিন যাকারিন আও উনসা ওয়া হুয়া মুমিন", এমতাবস্থায় তাইন ইমানদার, এমতাবস্থায় তাইন কিতা? ইমানদার। "ফালানুহয়িয়ান্নাহু হায়াতান তাইয়্যিবা", আল্লাহ রব্বুল আলামিনে তানরে উত্তম জীবন ব্যবস্থা দান করিলিবো। তাইলে দেখা যায় নেক আমল করলে হায়াতে তৈয়বা দিবা বলিয়া ওয়াদা দিছইন কে? আল্লায়। তে আমরা নু আতারে ফাতারে দৌড়াই, আবার শান্তির জিন্দেগি চাই। আল্লায় ঘোষণা দিরা, তুই যদি শান্তির জিন্দেগি পাইতে চাস, তুই যদি আরামর জিন্দেগি পাইতে চাস, তাইলে নেক আমলর মধ্যে লাগি যা, নেক আমলর মধ্যে লাগি যা। "মান আমিলা সালিহাম মিন যাকারিন আও উনসা ওয়া হুয়া মুমিন।" তে আলহামদুলিল্লাহ, হকলে কউক্কা আলহামদুলিল্লাহ। এক পয়েন্টে মোটামুটি আমরা আগুয়াইলাছি। কোন পয়েন্টে? যে আমাদের বিশ্বাস আল্লাহ ছাড়া কোনো মাবুদ নাই। ই কলিমায় আমরা সব বিশ্বাসী নায়নি? আল্লাহ ছাড়া কোনো মাবুদ নাই। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর বন্দা এবং আল্লাহর রাসূল। সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। আমরা মুমিন, আমাদের বিশ্বাস আমাদের আল্লাহ এক, আমাদের আল্লাহ এক, আমাদের আল্লাহ এক, আমাদের আল্লাহ এক, আমাদের আল্লাহর শরিক কেউ নাই, আমাদের আল্লাহর শরিক কেউ নাই। অউ যেন ইতা মাত যেখনাইন, ইখনাইন আমরা পাইলাম কারার মাধ্যমে? নাইবে নবী ওয়ারাসাতুল আম্বিয়াদের মাধ্যমে, ঠিক না বেঠিক? আমরা সরাসরি নবী দেখছিনি, মা সাহাবী দেখছিনি, তাবিঈ দেখছিনি, তবে তাবিঈ দেখছিনি? না, না। হউ ধারাবাহিকতার আলোকে আমরা পাইছি নাইবে নবী ওয়ারাসাতুল আম্বিয়া, অর্থাৎ উলামায়ে হক্কানি রব্বানির মাধ্যমে, ঠিক না বেঠিক? অতএব আমাদের জন্য উলামায়ে কেরাম যারা, এরারে সম্মান করা অলা জরুরি, যেলাখান নবী রসুলরে সম্মান করা জরুরি। নবী রসুলরে যেলাখান সম্মান করা জরুরি, অলাখান সত্যিকারের নাইবে নবী ওয়ারাসাতুল আম্বিয়া যারা, এরারে সম্মান করা জরুরি। জোরে কউক্কা সুবহানাল্লাহ। ই কথাখান আমি কইরাম না, রইসুল মুফাসসিরিন হযরতে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু ফরমাইরা, কোন আয়াতর তফসিরর মধ্যে বয়ান ফরমাইরা, ই আয়াতটা অইলো, "ইন্নাল্লাযীনা ইউনাদুনাকা মিন ওয়ারাইল হুজুরাতি আকসারুহুম লা ইয়াকিলুন, ওয়ালাউ আন্নাহুম সাবারু হাত্তা তাখরুজা ইলাইহিম লাকানা খায়রাল লাহুম, ওয়াল্লাহু গাফুরুর রহিম।" একবার কও, আল্লাহু আকবার। অউ আয়াতর তফসিরর মধ্যে হযরতে আব্দুল্লাহ ইবনে আব্বাসে ফরমাইরা, আর আব্দুল্লাহ ইবনে আব্বাস অইলা রইসুল মুফাসসিরিন, সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন সব আদিল, সব ভালা মানুষ, একজনর মাঝেও কুনু ভেজাল নাই। কিন্তু সব সাহাবী মুফাসসির নায়, সব সাহাবী মুফতি নায়, সব সাহাবী মুহাদ্দিস নায়। কিছু সাহাবায়ে কেরাম মুহাদ্দিস, কিছু সাহাবায়ে কেরাম মুফতি, কিছু সাহাবায়ে কেরাম মুফাসসির, আর কিছু সাহাবায়ে কেরাম আম জনসাধারণ। জোরে কউক্কা সুবহানাল্লাহ। আর এই সাহাবায়ে কেরামর মাঝে থাকি মুফাসসির যেইন তাইন, এন্তারর মাঝে থাকি সর্বশ্রেষ্ঠ মুফাসসির অইলা হযরতে আব্দুল্লাহ ইবনে আব্বাস। আব্দুল্লাহ ইবনে আব্বাসর মতো মুফাসসির নবীজির উম্মতর মাঝে দ্বিতীয় আরকজন অতীতেও গুজরিছইন না, আর কিয়ামত পর্যন্ত এইরকম মুফাসসির আরকজন আইতা নায়। এইন মানুষ বড় জবর কুরআন বুঝনেওয়ালা, আল্লায় কুরআনর ফহম দান করছিল। জোরে কউক্কা সুবহানাল্লাহ। এর কারণে তো হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু কুনু বৈঠক ডাকিলে, পরামর্শ ডাকিলে, মুরব্বিয়ানে কেরামরে ডাকিতা, সাহাবায়ে কেরামর মাঝে যাতা কেবারে সাহাবা, এরারে পরামর্শ ডাকিতা। আব্দুর রহমান ইবনে আউফে একদিন কই উলাইলা, বুলে, "তে আপনে আমরারে পরামর্শ ডাকইন মুরব্বি অকলরে, আর আমরার লগে কম বয়সী ফুয়া একজনরে আপনে দাওয়াত দিলাইন, ইতা যেমন দেখতে কিলা লাগে?" তারার কারবার আছিল ভিতরে যেখান বারে অখান, আমরার তো অইলো ভিতরে এখান হামাইলে ইখানে ফসিয়া গলে গিয়া এখানে দুর্গন্ধ ধরার বাদে বাস মারে। সাহাবায়ে কেরামর মিজাজ ইলা আছিল না, তারার ভিতরে যেখান অখান বারা আছিল। হযরতে ওমরে তো লগে লগে তানরে বুঝাইলিলা না, কইলা, "প্র্যাকটিক্যাল বুঝাইলেই তো বুঝা পড়িলিবো।" অউ তো ইদা জাআ নাসরুল্লাহর আলোচনা আইলো, বুলে তে ই সূরা দি আল্লায় কিতা বুঝাইতা চাইছইন, একগুরে বয়ান দিলা না নি, আল্লায় বুঝাইতা চাইছইন, বুলে তে আল্লায় তুমার ইসলামর পতাকা উড্ডীন করি দিছে, এখন তুমি দেন বেশ করি তসবিহ পড়তায়, বেশ করি আল্লাহর পবিত্রতা বয়ান করতায়, বেশ করি ইস্তেগফার করতায়, ফাসাব্বিহ বিহামদি রাব্বিকা ওয়াস্তাগফির। ধারাবাহিকভাবে শেষ পর্যায়ে তানরে জিকাইলা, তাইন কইন, "জি না, আল্লায় ই সূরা নাজিল করিয়া ইতা বুঝাইছইন না, আল্লায় ই সূরা নাজিল করিয়া বুঝাইছইন নবীজিরে আল্লায় দুনিয়াত বেশ দিন বাকি রাখতা নায়।" কউক্কা সুবহান। তে খুলাসা কালাম অইলো আমার অখান, যে অউ আয়াতর তফসির, ই আয়াতর তফসিরর আগে তাইন তুমার শানে নুজুল ই আয়াতর আছে যে এক গুরু মানুষ আইছইন নবীজির খেদমতো আর আইয়া কইলা বুলে, "তে আল্লার রসুল, আপনে ঘর থাকি বারইয়া আউক্কা আর বারইয়া আমরার মাঝে একজন আমির বানাইয়া দেউক্কা।" আমার আল্লায় কইরা, আমার হাবিব দাওয়াতর মিশনো মেহনত করতে করতে ক্লান্ত দুর্বল অইয়া আইছইন, ইতা যুদি আনামাতি অনো বারা উবাত থাকতা, তে কিছুক্ষণর ভিতরে তো আমার বন্ধু বারইলা অনে আর তারার সমাধান দিয়া দিলাইলা অনে। "ওয়ালাউ আন্নাহুম সাবারু হাত্তা তাখরুজা ইলাইহিম লাকানা খাইরাল লাহুম।" এটাই তাদের জন্য মঙ্গল ছিল, এটাই তাদের জন্য উত্তম ছিল। তারা ধৈর্য ধারণ করতো, নবীজি আইলা অনে তারার সমাধান দিয়া দিলাইলা অনে। অউ আয়াতর তফসিরর মধ্যে হযরতে আব্দুল্লাহ ইবনে আব্বাসে ফরমাইন যে নাইবে নবী ওয়ারাসাতুল আম্বিয়া যারা, এরারে অলা সম্মান করতায়, যেলাখান নবী রসুলরে সম্মান করতায়। জুরে কউক্কা সুবহানাল্লাহ। কেনে নবী রসুলে মানুষরে বেহেশতো যাইবার পথ দেখাইয়া দিতা। নবী রসুলে মানুষরে বেহেশতো যাইবার পথ দেখাইয়া দিতা, ঠিক না বেঠিক? নবী রসুলে মানুষরে আল্লার লগে সম্পর্ক জুড়াইবার পথ দেখাইয়া দিতা। আমরার নবীর পরে আর কুনু নবীর আগমন ঘটবে না। অতএব আমাদের নবী শেষ নবী, নবী দুনিয়ার থাকি তশরিফ নিছইন গিয়া। এখন এই নবীওয়ালা কাজর জিম্মাদারি আঞ্জাম দিতরা ওলামায়ে কেরাম অকলে, এইনতাইন মানুষরে আল্লার দিকে সম্পর্ক জুড়াইবার পথ দেখাইয়া দিতরা, এইনতাইন মানুষরে বেহেশতর রাস্তা দেখাইয়া দিতরা। অতএব নবী রসুলে যে কাম করতা, এইনতাইন যখন অউ কাম কররা, তা অইলে এইনতাইনও অলাখান সম্মান পাইতা নি না পাইতা না? পাইতা। যেলাখান বাইচ্চা তুমার মার পেটো, আর তার বাপ মারা গেছইন গিয়া, বাপ মারা যাওয়ার বাদে বাইচ্চাটা জন্ম নিছে, এখন জন্ম নিয়া ই বাইচ্চার বাপ নাই, বাপ এর আগে মারা গেছইন গিয়া, চাচায় এই বাইচ্চাটারে লালন পালন করিয়া শিক্ষা দীক্ষা দিয়া উপযুক্ত বানাইছইন। এই বাইচ্চায় তার চাচারে তার বাপর মতো সম্মান দেওয়া জরুর না জরুর নায়? কেনে বাপ থাকলে যেলাখান লালন পালন করিয়া শিক্ষা দীক্ষা দিয়া মানুষ বানাইলো অনে, আইজ বাপ নাই, চাচায় ইখান কররা, অতএব বাপে যে সম্মান পাইতা, চাচায় অউ সম্মান পাইতা, ঠিক না বেঠিক? তা অইলে নবী রসুল অকলর কাম আঞ্জাম দিতরা নাইবে নবী ওয়ারাসাতুল আম্বিয়া অকলে। এখন যুদি আমরা কই বুলে, "তে আলিম উলামায় কুন্তা বুঝ পাইন না, আমি সবচেয়ে বেশি বুঝ পাইলাই", তা অইলে এরা বুকার স্বর্গে বাস কররা, ঠিক না বেঠিক? আলিম উলামায় কুন্তা বুঝ পাইন না, আমি দিন বুঝ পাইলাই বেশি, এইরকম বুঝ যারা বুঝে, এরা বুকার স্বর্গে বাস করে, ঠিক না বেঠিক? আল্লাহ আমরারে দিনর সহি সমুজ ঢুকাইয়া দেও, আমিন কও। আল্লাহ আমরা সবরে দিনর সহি সমুজ হাসিল করবার তৌফিক দেও, আমিন। দোস্ত অকল আর বুজুর্গ অকল, হাদিসর টুকরা পড়ছি, উবুদুর রহমান, উবুদুর রহমান, ইবাদত করো রহমানর, ইবাদত করো কার? রহমানর। আল্লার জাতি নাম অইলো আল্লাহ। আল্লার জাতি নাম কিতা? আল্লাহ। আর গুণবাচক নাম একাধিক আছে, এর মাঝে থাকি উত্তম নাম অইলো রহমান। এর কারণে কোরআনে করিমো আমার আল্লায় ফরমাইন না নি, "কুলিদউল্লাহা আবিদউর রহমান, কুলিদউল্লাহা আবিদউর রহমান।" কও আল্লাহু আকবার। আল্লাহ যুদি রহমান অইতা না, ই গুণে গুণান্বিত যুদি আল্লাহ অইতা না, কুনু বেনমাজিয়ে এক ফুটা পানিও পাইলা না অনে, আর বেঈমান কাফিরে তো কুন্তা পাইলা না অনে। বেঈমান কাফিরে তো কুন্তা পাইলা না, বেনমাজিও কুন্তা পাইলা না অনে, আল্লার নাফরমানে কুন্তা পাইলা না অনে। দোস্ত অকল আর বুজুর্গ অকল, ই দুনিয়াত ফরমাবরদারে যেলা খাইতরা, নাফরমানে অলা খাইতরা, মুসলমানে যেলা খাইতরা, অমুসলমানে অলা খাইতরা, ইটা একমাত্র আল্লার রহমান গুণে গুণান্বিত অওয়ার কারণে। জুরে কউক্কা সুবহানাল্লাহ। কিন্তু পরকালে আল্লাহ রহমান নায়, পরকালে আল্লাহ অইবা রহিম। পরকালে আল্লাহ অইবা কিতা? রহিম। রহমান আদ-দুনিয়া ওয়াল আখিরা, রহিম আল আখিরা, রহিম আল আখিরা। পরকালে আল্লাহ অইবা কিতা? রহিম। যে যেখান করছো অখান পাইবায়, হিনো আর আরকজনর আশ্রয় লইয়া জানর বাঁচন হবে না। দোস্ত অকল আর বুজুর্গ অকল, অউ সাইয়্যিদুল মুরসালিনে ফরমাইন, "এরে, তুমরা ডাকো রহমানরে।" কারে ডাকো? রহমানরে। ইনো আল্লাহ না কইয়া সাইয়্যিদুল মুরসালিনে কইন, "উবুদুর রহমান, দয়াময় আল্লারে ডাকো।" এইন এমন এক জাত, উল্টামি করিলাইছত, এর বাদে তুই নৈরাশ অইস না, আত্মসমর্পণ করিলা, এইন তোরে টান দি কুলো লইলিবা। কউক্কা সুবহানাল্লাহ। কবির ভাষায় আছে না নি, "বাজ আ তু বাজ আ হর আঁচে হস্তি বাজ আ, বাজ আ তু বাজ আ হর আঁচে হস্তি বাজ আ, ই দরগাহে মা দরগাহে না উমিদি নিজ, গর হাজারহা বার তওবাহা শিকস্তি বাজ আ।" একবার কও আল্লাহু আকবার। বলে তে আমি আর নাফরমানি কাজ করতাম নায়। তওবা করিলিছো। এর বাদে যুদি নফসর ধুকাত পড়িয়া নাফরমানি কাজ খোদা না খাস্তা করিলাও, আমার আল্লায় কয়, "নৈরাশ অইস না, আবার আমার কাছে পড়িলা, আমি রহমান তোরে মাফ করি দিলাইমু।" তোরে কি করি দিলাইমু? মাফ করি দিলাইমু। সুবহানাল্লাহ। قل ادعوا الله أو ادعوا الرحمن، قل ادعوا الله أو ادعوا الرحمن। কও আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, রহমান, ই রহমান গুণে গুণান্বিত অওয়ার কারণে মুসলমানে যেলা পাইরা, অমুসলমানে অলাখান পাইরা, মুসলমানে যেলাখান পাইরা, অমুসলমানে অলাখান পাইরা। গজব আইলে খালি নাফরমানর উপরে আয় না, ফরমাবরদারর উপরে আয়। ঠিক না বেঠিক? মাতো না। মুসা আলা নবীনা ওয়া আলাইহিস সালামর জমানাত এক বেটি বড় জবর দিনদার, পরহেজগার, খুদাভীরু, আল্লাহওয়ালা, খালি আল্লাহ আল্লাহ করাত থাকে বেটি, ইবাদত বন্দেগি করাত থাকে, আর গুনা বলতে কুন্তা করে না। কিন্তু ই বেটির জামাইও মারা গেছইন গিয়া, ফুয়াও নাই, ভাইও নাই, চাচাও নাই, বাবাও নাই, একলা বেটি। আর অউ ঘরো থাকে আর ইবাদত বন্দেগি করে। আইছে তুফান, আর তুফান আইয়া ই গাঁওত যা ঘরাইন আছিল, সারা ভাঙ্গিলিছে। সারা কিতা করছে? ভাঙ্গিলাইছে। আর লগে অইয়া অউ বেটির ঘরখান ভাঙ্গিলিছে। বেটিয়ে ইলা কান্দন কান্দের, কর, "রে বাবা আল্লাহ, আমি তো কুনু দুষ করলাম না রে বা। এখন তারার ঘর ভাঙ্গিলায়, তারার কেউরর জামাই আছে, কেউরর ফুয়া আছে, কেউরর ভাই আছে, বাঁশ আনবো, গাছ আনবো, ঘর বানাইলিবো, আমার ইখান বানাইয়া দিতো কে? আমার ইখান বানাইয়া দিতো কে? আমি তো কুনু উল্টামি করলাম না।" হায় রে হায়, অবায় যুদি বইন্যা অয়, তে তুমার রঘুরাশির মসজিদর ইমাম সাবর জমিন থইয়া যাইবো নি? মাতো না, মাতো না। থইয়া যাইবো নি? না, থইয়া যাইতো নায়। রহমত আইলে হকলে বাট পায় রহমানর কারণে, গজব আইলে কান্দাত থাকলে এইন তুমার পড়ি যায়। ইটা অইলো আল্লার সিস্টেম। সুবহানাল্লাহ। এখন বেটিয়ে ইলা কান্দন কান্দের, আখতা মুসা আলাইহিস সালাম অবায় যাইতরা। মুসা আলাইহিস সালাম গরম নবী আছলা না নরম নবী? মাতো না, গরম না নরম? ইয়া আল্লাহ, আল্লার থাকি আদায় করিয়া লগ ছাড়নেওয়ালা নবী, জুরে কউক্কা সুবহানাল্লাহ। আল্লার থাকি আদায় করিয়া লগ ছাড়নেওয়ালা নবী। "আল্লাহ, তুমারে দেখতাম।" বুলে, "তে জানতে পারতে নায়, দেখতে পারতে না, দেখলে মানতাম নায়।" আমার আল্লায় কইরা, "ই আমার ইনার মানতা নায়, দেখা দিলাই।" কউক্কা সুবহানাল্লাহ। দাওয়াত দিলাইলা নানি, "আইও কুয়ে, তুরু হনো দেখা অইবো।" বুলে, "তে আইয়ার।" অউ তো গেলা নানি, আর যেমনে তুরা নূরর তজল্লি আল্লায় দিছইন, জাগাত উল্টিয়া পড়ি গেছইন। فخر موسى صعقا। কও আল্লাহু আকবার। অউ মুসা আলাইহিস সালাম অবায় যাইতরা, বেটিয়ে যেমনে দেখছইন, দেখিয়া কইলা রে, "অউ তো মুসা নবীর লাগাল পাইছি।" কান্দন ফালাইছে বেটিয়ে, ইলা হালতে কান্দন ফালাইছে। কয়, "দেখউক্কা রে বা মুসা নবী, আপনে আল্লারে মাতাইয়া, আমি কিতা দুষ করলাম? ই আমার ঘরখানো হিতার লগে ভাঙ্গিলিলা, তারার ইতা বানানেওয়ালা আছইন, আমার ইতা কে বানাইতো?" মুসা আলাইহিস সালামে কইলা, "ও আল্লাহ, ইতা তো আমার বুঝো পড়লো না। হিতায় দুষ করছইন, হিগুইন্তর ঘর ভাঙ্গিলে, ইগে তো দুষ কুন্তা করছে না, ইগুর ঘরখান ভাঙ্গিলে ইখান বানাইয়া দিতো কে?" আমার আল্লায় কইলো, "রে বা মুসা নবী, রহমত আইলে ই দুনিয়াত হকলে বাট পায়, গজব আইলে কান্দাত থাকলে তাইনও কিছু পাইতা নানি?" কইন, "ও আল্লাহ, ইতা বুঝো পড়ের না আমার।" সুবহানাল্লাহ কও না। ইতা কিতা পড়ের না? বুঝো পড়ের না। এখন মুসা আলাইহিস সালামে কল লাগাইছইন হেড অফিসো, মাত কথা চলের। আমার আল্লায় হেরেদি মেসেজ পাঠাই দিছইন পিপিলিকার প্রধানমন্ত্রীর কাছে। বুলে, "দে পিপিলিকা, তুমরা এক গ্রুপ গিয়া মুসার পাও বায় বাইয়া উঠি যাও।" কউক্কা সুবহানাল্লাহ। এখন কুদি পিঁপড়া পাও বায় বাইয়া উঠা আরম্ভ করছইন, আর তুর তুর করিয়া দুই চাইর গিয়া মনো করো, কিবায় অর্ডার অইছে, তুমরা দুই চাইর জনে কামড়ও মারিও। এখন দুই চাইর জনে পাও কামড় মারছইন, আখতা দুই চাইর জনে কামড় মারছইন, দেখছইন পিঁপড়া উঠরা, যেমনে ফালাইছইন গোসা, গোসার লগে কিন্তু কাম শেষ। আমার আল্লায় কয়, "মুসা নবী কিতা করছো?" বুলে, "কিতা করতাম, তুই কিন্তু কামড়াইছইন মারছি।" বুলে, "তে ইতা সারায় কামড়াইছইন নি?" কইন, "জি না, কামড়াইছইন দুগুয়ে গিয়ে, হিগুন মারলায় কেনে?" সুবহানাল্লাহ কও না। হিগুন মারলায় কেনে? কইন, "আল্লাহ বুঝো পড়ি গেছে, আল্লাহ বুঝো পড়ি গেছে, তুমি যে হিতার লগে ই ঘর ভাঙ্গিছো, বুঝো পড়ি গেছে, হগুন দুষী, আর লগে অগুইন্তর কাম শেষ।" সুবহানাল্লাহ, জুরে কও না সুবহানাল্লাহ। তে আমার আল্লার কারবার রহমান, হকলরে লাগাল পায়, অলাখান মুসলমানে যেলাখান ফায়দা পায়, অমুসলমানেও পায়। মুসলমানরে যেলা দয়া করইন, অমুসলমানরে অলাখান দয়া করইন, ইটা আল্লার রহমান অওয়ার কারণে। জুরে কউক্কা সুবহানাল্লাহ। যাক, তে উদউর, ও اعبدوا الرحمن, আমরা ইবাদত করতাম কার? রহমানর। আল্লার লগে কেউররে শরিক করতাম না। আল্লায় সব গুনা কয় আমি চাইলে মাফ করি দিলাইমু, কিন্তু একটা গুনা আমি মাফ করি দিতাম নায়। আল্লায় প্রকাশ্য ঘোষণা দিলাইছে, ইটার নাম অইলো শিরিক। ইটার নাম কিতা? শিরিক। إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. তো যাক, দোস্ত অকল আর বুজুর্গ অকল, তিনটা আমল। একটা অইলো ইবাদত করতাম কার? আল্লার। একটা আমল। আর দুইটা আমল অইলো কিতা? 2 নম্বর আমল অইলো কিতা? أفشوا السلام, সালামর প্রসার ঘটাইতাম, সালামর প্রসার ঘটাইতাম। নবীজিয়ে ফরমাইন, من بدأ بالسلام فقد برئ من الكبر، من بدأ بالسلام فقد برئ من الكبر। যে আল্লার বন্দায় পয়লা সালাম করিলাইবো, বেটাগিরির বেমার যেখান তার থাকি আমি আল্লায় দূর করিয়া দিলাইমু। সুবহানাল্লাহ। আমরারে তো গাতো নিলেও বেটাগিরিয়ে, ঠিক না বেঠিক? আমি কই, আমি অইলাম বালা, আমি অইলাম সবচেয়ে দামি, আমি অইলাম সবচেয়ে সম্মানী। অউ কুমড়ায় আমরারে তুমার ধ্বংস করলো, ঠিক না বেঠিক? এই কিবির যেটা, ইটা রাই পরিমাণ যার মধ্যে থাকবো, জাহান্নামো না জ্বলা পর্যন্ত রেহাই মিলতো নায়। নবীজিয়ে ফরমাইন, সালাম দিয়া যুদি তুমাতানর মাত কথা শুরু করি দেও, তা অইলে রব্বুল আলামিনে তুমাতানর ভিতরে থাকিয়া আমিত্বর বেমার যেটা, ইটারে মিটাইয়া দিলাইবা। সুবহানাল্লাহ। ইবলিস মরদুদ ধ্বংস অইলো কুন বেমারে? আমিত্বর বেমারে। আল্লায় কইলা নানি, وإذ قلنا للملائكة اسجدوا لآدم فسجدوا إلا إبليس। ইবলিস ছাড়া সারায় সইজদা করলা। কেনে সইজদা করলো না? أبى واستكبر وكان من الكافرين। হে অস্বীকার করলো, সইজদা করতো পারতো নায়। হে তো দলিল দিলো নানি, قال أنا خير منه خلقتني من نار وخلقته من طين। আল্লাহ, সইজদার কথা কইলায়, কিছু আকল বুদ্ধি খাটাইয়া কইতে আছলায়, তারে বানাইছো মাটি দি আর আমারে বানাইছো আগুন দি, আগ্নির কারবার উপরে দি উঠার, মাটির কারবার তলে দি যাওয়া। কইতে আছলায় আদমরে আমারে সইজদা করতো। জুরে কও না নাউজুবিল্লাহ। এর কারণে যুক্তির পিছনে মুক্তি নাই, মানার পিছনে মুক্তি। যুক্তির পিছনে মুক্তি নাই, মানার পিছনে মুক্তি, ঠিক না বেঠিক? আর নায়, মুসা আলাইহিস সালাম যখন দলবল লইয়া ফাড়ি দিতা, হিদিকে ফেরাউনে তার বাহিনী লইয়া আইয়া ঘেরাও করিলা, বনি ইসরাইলে কইলা নানি, "ও মুসা নবী, করে দি ফেরাউনর বাহিনী আইয়া বেড়ি লাইতরা, সামনে নদী, ফাড়ি দিয়া যাইতাম কিলা, জলদি করি আল্লার কাছ থাকি এক ব্যবস্থা আনো।" মুসা আলাইহিস সালামে কইলা, "ও আল্লাহ, আমার ইতারে লইয়া ফাড়ি দিতাম কিলা, এখন আপনে একটা ব্যবস্থা দেও না।" আল্লায় কইন, "আতর লাঠি অগুদি পানিত বাড়ি মারো।" সুবহানাল্লাহ কও না। যাইতা গুষ্টি লইয়া হফারো, সারা লইয়া হফারো, নৌকার দরকার, কলা গাছর দরকার, জাজর দরকার, ইনো কইন পানিত বাড়ি মারো। ই যাবার লগে বাড়ি মারার কুনু সম্পর্ক আছে নি? মুসা আলাইহিস সালামে কইন, "আমি যাইতাম হকল লইয়া হফারো, তুমার কাছে কইছি, আর তুমি কইতরায় লাঠি দি বাড়ি মারতাম। ই বাড়ি মারার লগে তো যাওয়ার কুনু সম্পর্ক নাই, ব্যবস্থার কুনু সম্পর্ক নাই, কিন্তু তুমি কইতরায় বাড়ি মারতাম পানি দি, অউ মানি লইয়ার, যুক্তিয়ে মানউক না, বাড়ি মারি দিয়ার।" কউক্কা সুবহান। যেমনে বাড়ি মারছইন, 12টা রাস্তা বার অইগেছে। 12টা কিতা বার অইগেছে? রাস্তা বার অইগেছে। সুবহানাল্লাহ, জুরে কইন না সুবহানাল্লাহ। এই রে হায়, ফেরাউনি আর মুসায় যখন ঠেলাঠেলি লাগলো, মুসা আলাইহিস সালামরে কইলো না নি, "তুমার আল্লারে কও একদিন বার অই যাইতা।" মুসা আলাইহিস সালাম কইন, "ও আল্লাহ, ইগে তো যে বাটে বাগু ফালার, বাগু ফুলার, কও একদিন তারিখ দিলাইতা।" আল্লায় কইলা, "দি দেও তারিখ।" অউ তো তারিখ দিলা না নি, এখন মঞ্চ সাজানি অইছে। আর তুমার জারজারির বাহিনী লইয়া, অউ সময় ফেরাউনে কইলো, "ও মুসা, তুমার আল্লার বেটাগিরি আগে দেখাইতায় না আমি দেখাইলিতাম?" মুসা আলাইহিস সালাম কইন, "আমি তো কুন্তা কইতাম পারতাম না, হবায় মাতাইলাই।" মাতাইছইন আল্লারে, "ও আল্লাহ, হে কর, হে আগে দেখাইতো না আমরা আগে দেখাইতাম?" আমার আল্লায় কয়, "তারে সুযোগ দিলাও, হে পয়লা দেখাইলাউক।" সুবহানাল্লাহ কও না। অউ তো তুমার ফেরাউনে কইলো না নি, "আমার ইটা দেখার বাদে তুমার পায়জামা এমনে ঢিলা অইযিবো, আর লড়াই লাগতো নায়।" যার রশি আছিল, অতারে জাদুর তিলিসমাত দি সাপ বানাইয়া আস্তা ময়দান খালি ফেত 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 করি ঘুরিতরা। আর ইতা এক একটার দুইও টুটর মাঝখান 40 গজ মুটা। ইতা আমরা ইনো যত নাফি এক গ্রাসে হারাই দিবো। সুবহানাল্লাহ। এখন সাপে খালি অলা ফেত ফেত কররা, খাইলিতা, খাইলিতা। মুসা আলাইহিস সালাম কইন, "ও আল্লাহ, কিতা করতাম? আতো তো লাঠি আছে না নি? আতো না, আতো কিতা? লাঠি।" খিয়ালর মাঝে তো আতো কিতা করতাম কইতেও আল্লায় কইবা, "বাড়ি ফালা।" তে জান যত সময় আছে চুপ অইবো। আমি কইলাম, "ও আল্লাহ, সাপে বেড়িলাইছইন, অলা কিতা করতাম?" আল্লায় কইন, "লাঠি অগু মাটিত ফালাই দেও।" সুবহানাল্লাহ। আচ্ছা, কউক্কা চাইন, আখলে লয় নি, আখলে লয় নি? অনো কুকরে বেড়িলাইছইন, আর আতো গল্লা এগু আছে, আর দাদা ঘরর ভিতরে তালা মারা, বারইবার চাবি নাই লগে। "ও দাদু ভাই, দাদু ভাই, কুকরে বেড়িলাইছইন, কিতা করতাম? ইতায় নু আমারে খাইলিবা।" এখন দাদুয়ে দি ভিতরে থাকি কইন বলে, "তে লাঠি এগু মাটিত ফালাই দে।" কইবা, "বুড়ো আর বেড়াইনর দুষ তুলিস।" মাতো না, মাতো না। মুসা আলাইহিস সালামে কইলা, "ও আল্লাহ, বেড়ি লইছইন, এখন কিতা করতাম, লাঠি নু আতো।" আমার আল্লায় কয়, "লাঠি অগু মাটিত ফালাই দেও।" মুসা আলাইহিস সালাম কইন, "ও আল্লাহ, বেড়িছইন সাপে, আর আমার আতো লাঠি, আর আপনারে জিকাইলাম কিতা করতাম, আপনে কইরা মাটিত ফালাই দিতাম, অউ ফালাই দিলাম।" যুক্তিয়ে লয়নি? যুক্তিয়ে লয়নি? কিন্তু যুক্তির পিছনে রইছইন না মানিলাইছইন? আল্লায় কইছইন মাটিত ফালাই দেও, কইন ফালাই দিলাম, তুমি কইতরায় মাটিত ফালাই দিতাম, ফালাই দিলাম। فألقاها فإذا هي حية تسعى، فألقاها فإذا هي حية تسعى। মানিলাইছত আমার কথা, আতো লাঠি, সাপে বেড়ছইন, আর তোরে কামড় মারি দিতরা, আর অউ সময় তুই কইলে কিতা করতাম, আমি কইছি মাটিত ফালাই দে, তোর জানর বায় চাইছত না, আমার কথা মানিলাইছত, যুক্তিয়ে মানের না। তে আমি আল্লাহ অলা তোর নিমক হারাম নি রে, তোরে আমি মারাইলিমু, আমি হেফাজত করিলিয়ার। কউক্কা সুবহানাল্লাহ। যেমনে লাঠি খালি আল্লাহর হুকুমে মাটিত ফালাইছইন, মাটিত ফালাইতেউ লাঠিগু ইলা বিরাট সাপ বনছে, ফেরাউনর হাজার হাজার সাপরে এক গ্রাসে খাইলিছে। 90,000 আইছলা নানি তার লগে, মুসার ডিজাইন ধরাইয়া মার্কেটো ছাড়ছিল, মানষরে ধুকা দিতো করিয়া, ইতা সারায় এক লগে কলিমা পড়িয়া মুসলমান। মুসা আলাইহিস সালাম কইন, "ও আল্লাহ, আমার নু লাঠির কাম, আমার নু কিতার কাম? লাঠির কাম, ইগু যে বেজুইতা সাপ বনছে, আমার নু লাঠির কাম। আমি নু বক্তব্য দিতে ইগু ঠেক লাগাইয়া বক্তব্য দেই, ইগু দি বকরিরে ফাতা ফাড়িয়া খাওয়াই, ইগি আন্দার লাইট, লাইটর কাম দে, ইগি গরম কত ডিগ্রি সেলসিয়াস মাফি, পানি কতখান মাফি, আরো কত কাম করি, আমার নু লাঠির কাম।" এখন যে সাপে 40 গজ মুটা মুখর ফাল, অতা হাজার হাজার সাপরে এক গ্রাসে খাইলিছে, ইগু অত বড় নি? অত বড় নি? অলা লাগাল পাইবার কুনু সুরত আছে নি? এখন আল্লায় কইন, "قال خذها", ধর অগুর গর্দনাত, লাগাল পাইতা কিলা? ইগুর তো গর্দনা লাগাল পাইতে অইলে এক 14 তালা বিল্ডিংর আরো উঁচা অওয়ার দরকার নায় নি? মুসা আলাইহিস সালামে কইন, "ও আল্লাহ, তুমি কইতরায় ধর গর্দনাত।" "قال خذها", ও আমি ধরিলিয়ার। সুবহানাল্লাহ। ও আমি ধরিলিয়ার। "قال خذها", ডরাইস না, "ولا تخف", ধর গর্দনাত, ডরাইস না। মুসা আলাইহিস সালাম কইন, "আল্লাহ, তুমি কইতরায় ধরতাম গর্দনাত, ডরাইতাম না, আমি ধরিলিলাম।" "سنعيدها سيرتها الأولى।" দেখইন পুন্না লাঠি। সুবহানাল্লাহ। তাইলে দেখা যায় যুক্তির পিছনে মুক্তি নাই, মানার পিছনে মুক্তি। যুক্তির পিছনে মুক্তি নাই, কিসের পিছনে মুক্তি? মানার পিছনে মুক্তি। নবী রসুলে মানষরে মানার শিক্ষা দিয়া দিছইন, যুক্তির পিছনে দৌড়াইবার শিক্ষা দিছইন না। এর কারণে আল্লার রসুলে যেখানাইন কইছইন আমরা মানি লইতাম, কামিয়াব, আমল করি লইতাম, কামিয়াব। আর মানতাম নায়, যুক্তির পিছনে দৌড়াইমু, পথহারা বনমু, ঠিক না বেঠিক? اعبدوا الرحمن, রহমানর ইবাদত করো, أفشوا السلام, আর তুমি তাইন সালামর প্রসার ঘটাও। যদি সালামর প্রসার ঘটাইলাও, من بدأ بالسلام فقد برئ من الكبر, আল্লায় কিবির থাকি তুমাতানরে হেফাজত করিলাইবো। আর 3 নম্বর আমলটা অইলো, "وصلوا بالليل والناس نيام تدخلوا الجنة بسلام।" আর তুমি তাইন নমাজ পড়ো, যেই সময় মানুষ ঘুমর সাগরো বিভোর থাকে, অউ সময় উঠিয়া তুমি তাইন নমাজ পড়ো। যদি এই আমল তুমি তাইন করিলাইতায় পারো, "تدخلوا الجنة بسلام", নিরাপদে তুমি তাইন বেহেশতো হামাই যাইবায়। তাহাজ্জুদর নমাজর অত গুরুত্ব কেনে? আমরা যে পাঁচ ওয়াক্তর ফরজ নমাজ পড়ি, ইতাত মিস্টার ইবলিসে বেমার হারাই দিতো পারে, বেমার হারাই দিতো পারে, কিন্তু তাহাজ্জুদর সময় বেমার হারাইতো পারে না। জুরে কউক্কা সুবহানাল্লাহ। কিলা ইনো পারে আর হিনো পারে না? যেমন মনো করিলাউক্কা জোহরর নমাজ আপনে পড়িতরা মসজিদো, আর মানুষ ফারা, আপনে আগর কাতারো, ইবলিস আইয়া কয়, "এই রুকুটা থুড়া লাম্বা করি দে তো।" পরর ইতায় কইবা, "দে লাম্বা রুকু দের, দাওয়াত বাড়িবো।" নাউজুবিল্লাহ, কও না একবার। ইলা বেমার হারাই দে, তুই রুকুত গেছো, তসবিহ থুড়া লাম্বা করি পড়, পরর ঘরে কইবা, "দেখরায়নি, ই বেটায় যে লাম্বা রুকু সইজদা করে রে বা, বেটাগু কত বড় বালা মানুষ", বেমার ঢুকাই দিছে, ঠিক না বেঠিক? কিন্তু তাহাজ্জুদর সময় কেউ হজাগ আছইন নি? "صلوا بالليل والناس نيام تدخلوا الجنة بسلام।" আল্লাহু আকবার। তাহাজ্জুদর সময় সারা মানুষ ঘুমর সাগরো বিভোর। ই সময় শয়তানে ই ওয়াসওয়াসা দিয়া থাকে, ইনো হেরান অইয়া তো কুনু লাভ নাই, কেউ তো হজাগ নাই। ও ভাই রে, তার বায় চাইতো। ই সময় হে একলা, তার মালিকর লগে কানেকশন লাগায়, কয়, "میں عاشق مولا ہوں، میرا عشق نرالا، جملہ جہاں جس کی تجلی سے اجالا، میں صورت یوسف کو نہیں چاہنے والا، میں مجنوں کے مانند تو نہیں عاشق لیلیٰ، میں عاشق مولا ہوں، میرا عشق نرالا۔" ও আল্লাহু আকবার। এর কারণে আমরা তাহাজ্জুদর নমাজর গুরুত্ব দিতাম চেষ্টা করমুনি? মাতউক্কা, চেষ্টা করমুনি? যে মানুষে তাহাজ্জুদর নমাজ পড়ে, ই মানুষে পাঁচ ওয়াক্তর নমাজ ছাড়ে? মাতো না, মাতো না, মাতো না। না, এর কারণে ফরজর যদি আপনে হেফাজত করতে হয়, তা অইলে সুন্নতর গুরুত্ব দিতেই হবে। সুন্নতর গুরুত্ব দিবায়, ফরজর হেফাজত অইবো। সুন্নতর গুরুত্ব ছাড়বায়, ফরজর হেফাজত কমবো। কথাটা ঠিক না বেঠিক? কবুতর ফালিতরায় তুমার বাড়িত, কিতার লাগি বুলে তে বাইচ্চা দিবো, উড়াল দিবার দুঃখ অইবো, আর এর বাদে আনিয়া জবো করিয়া ফ্রাই করিয়া খাইবায়। এখন কবুতর লামছে আইয়া তুমার অনো, তার বাসাত থাকি জমিনো, আর ধরছো তুমি, ধরিয়া কইলায়, "আমরা তো খাই গোশ, কবুতরর তো কুনু সময় ডানা ফইর ইতা তো খাই না, তে আর ওটা ছিড়িয়া ফালাই দেই না।" কারণ ইগু তো মুখ্য উদ্দেশ্য নায়। যেলাখান ফরজ অইলো মুখ্য, ওলাখান ইনোর মধ্যে গোশত অইলো মুখ্য, অতএব গোশত আমরা খাই, ইনো তো ফইর ইতা ডানা ইতা আমরা খাই না, ছিড়িয়া ফালাই দেই না। ছিড়িয়া ফালাইলায়, ফালানির বাদে এই কবুতর ইটা তুমার ভাগ্যত জুটবো না মিস্টার বিলাইর ভাগ্যত যাইবো? বিলাইর জাপটাত বাঁচবার কুনু উপায় নাই। ফালাইছো কিতা ফইর দেখনাইন তুমি খাও না, কিন্তু আসল মকসুদ ফৌত অই যার। এর কারণে সুন্নতর গুরুত্ব যারা দিবো, এরার ফরজর হেফাজত অইবো। তাহাজ্জুদর নমাজ যারা পড়বো, এরা ইনশাআল্লাহুল আজিজ ফরজ ছাড়নেওয়ালা অইতো নায়। এ শেষ রাইত উঠিয়া কান্দিবো, এ শেষ রাইত উঠিয়া কান্দিবো, চকুর পানি ছাড়বো। ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, দেখউক্কা এই সমস্ত মুদরসা যেখানাইন আছে, অনো কয়দিন আগে আমি একটা ভিডিও দেখছি, একজনে দেখাইছে আনিয়া আমারে, বুলে তে এক মাদ্রাসার ছাত্র ঘুমাইছইন, আর হে গোপনভাবে ভিডিও করছে। ভিডিও করার বাদে দেখা যায় ছোট ছোট বাইচ্চাইন রাইত নিশাবালা উঠছইন ঘুম থাকিয়া, আর উঠিয়া অগুন যাইতরা বাথরুমো, আর হে তুমার করইয়া আগলা থাকি ইতা সারা তুমার করের ক্যাসেট, আর বাথরুম থাকি আইয়া অগুইন্তে খলে খলে জায়নমাজ বিছাইয়া, আর নমাজো খাড়া অইয়া যে লাম্বা লাম্বা রুকু সইজদা দিয়া যেন তুমার জারে জার করি কান্দন ফালাইছইন, সুবহানাল্লাহ। ও ভাই, ওতা ফিরিস্তা সাবাল অকলর কান্দনর আর চকুর পানির বদৌলতে আমরা নিশ্চিন্তা জমিনর উপরে চলাফিরা করিয়ার। কউক্কা সুবহানাল্লাহ। অউ যেন 2 বছর আগে করোনা ভাইরাস গেছে না নি বা? মাতো না, মাতো না। উন্নত দেশ অকলে কত ধরনর তুমার মুসিবতর সম্মুখীন অইতে অইছে, ইতার তুলনায় বাংলাদেশো ইলা কুনু মুসিবতে দেখা দিছে নি? না। কারণ কিতা? তথ্য তালাশ লই এখন দেখা যায় এই সমস্ত মাদ্রাসা, দিনি দরসগা যেগুলা আছিল, হাফিজি মাদ্রাসা যেগুলা আছিল, এতিমখানা যেগুলা আছিল, ইগুলা খুলা আছিল। আর ইতায় দিনে রাইতে কোরআন শরীফ তিলাওয়াত করছইন, যার বদৌলতে আল্লাহর রহমত জমিনো নাজিল অইছে, মুসিবত আর গজব দূরে আল্লায় হরাইয়া দিলাইছে। এর কারণে এই এলাকাত ইতা মুদরসা অকল, যে এলাকাত যে মুদরসা অই যায়, আর এলাকার মানষে যুদি ই মুদরসার খেদমতর লাগি আগাইয়া আওয়া আরম্ভ করি দেইন, তে ইনশাআল্লাহুল আজিজ ইতা এলাকাত আল্লাহর রহমত বর্ষণ অওয়া শুরু অই যায়। কারণ কোরআন শরীফর রোয়াল আমরা থই ইকানো কোরআন শরীফ, এর কারণে রোয়াল ইকান ফাও লাগি গেলে আমরা চুমা দেই। অলাখান ই এলাকা ইকান ই মুদরসার হেফাজত করনেওয়ালা, গুয়াকে ই এলাকা বনি গেছে এই যেন মাদ্রাসাত কোরআন শরীফ পড়া অয়, অখানর এখান রোয়াল। যেলাখান রোয়ালর দাম বাড়ি যায়, অলাখান কুনু মাদ্রাসার এলাকার মানষে যুদি মাদ্রাসার লগে সহযোগিতার মনোভাব লইয়া আগায়, তা অইলে এরার তুমার ইজ্জত বাড়ি যায়। এর কারণে আমরার ইজ্জত দুনিয়া আখেরাতো বাড়িতো। আমরা দিনি দরসগার খেদমত করবার লাগি আগাইয়া আইতাম, সব রাজি আছি না নি ইনশাআল্লাহ? রাজি আছি না নি ইনশাআল্লাহ? কথা আমি লম্বা করতাম নায়, আগেও কইছি। তবে খুশি লাগের, রাইত এখন প্রায় বাজি গেছে 10:30টার কান্দা লইলিছে। আর অত মুসলমান অকল যে আইয়া, জোয়ান অকল, মুরব্বি অকল জমিয়া বইছইন, আল্লাহ, আইজ যেইভাবে জমিয়া বইছি, কাইল ময়দানে মাহশরো ওইভাবে আমরারে আরশর ছায়ার তলে আপনারা জাগা দিলাইন, কও আমিন। আমি আপনাইনতর সামনে সময় আর কাটাইতাম নায়। মুদরসা অখান চলতো কিয়ামত পর্যন্ত। আর ইনো তালিবুল ইলিম অকলে কোরআন হাদিসর চর্চা করতা, হাফিজে কোরআন বনতা। আমি তো দুতলাত উঠিয়া দেখি, আমার বড় সুন্দর লাগছে, কি জাত সুন্দর তুমার ব্যবস্থাপনা করিয়া দেওয়া অইছে। বাইচ্চাইন অনো থাকতা আর থাকিয়া অনো কোরআন মুখস্থ করতা। ইতা এক এক বাইচ্চার সিনা এক একটা লৌহে মাহফুজ বনতো, সুবহানাল্লাহ। আর ই খেদমতো আমরা শরিক অই যাইতে পারা, ইটাও একটা ভাগ্যর ব্যাপার। এর কারণে একজন বন্দায় আত তুলা মারি কইন না, আমি পয়লা 5000 টেকা দিয়া আমার নাম তালিকাভুক্ত করাইতাম। একজন বন্দায় পয়লা আত তুলা মারি কউক্কা যে আমি এই কোরআনর খেদমত করতে গিয়া মাত্র 5000 টেকা দিয়া আমার নাম লেখাইতাম। হিম্মত করি একজন আত তুলা মারি কউক্কা। মৌলানা মুহিবুর রহমান। মৌলানা মুহিবুর রহমান সাব, 1500 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দাও। আল্লাহ বিমারদের শিফা নিয়ামত দি বদলাই দাও, আমিন ইয়া রাব্বাল আলামিন। আছইন নি খত সাব, মাত্র 5000 টেকা। দুই তিন, মাশাআল্লাহ। জনাব, ভাই সাবর নাম কিতা? আলাউদ্দিন। আলাউদ্দিন সাব, আল্লাহ কবুল ফরমাও। আপনাইনতে আমিন কইন জানি, আপনাইনতে আমিন কইন জানি। আমিন কইলে হেড অফিসো ইটা জলদি অনুমোদন পাইলিবো ইনশাআল্লাহ। কারণ অত মুসলমানর আমিন আল্লায় বেকার দিতো নায়। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও। 2 নম্বর 5000, একজন আত তুলা মারি দেও চাই। 2 নম্বর 5000। আল্লাহ 2 নম্বর একজন তারে কবুল করিলাও। আল্লাহ 2 নম্বর একজন তারে কবুল করিলাও। আমিন কওছাইন। 2 নম্বর 5000। নাইনি একজনতা? ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ, তুমি মাবুদে তুমার হাবিবর দান দান শহীদ করা দ্বীনর খেদমতর লাগি 2 নম্বর একজন ভাগ্যবান বন্দারে গছিলাও, আমিন। অনেকের ছেলে বিদেশ আছইন, ভাই বিদেশ আছইন, বাবা বিদেশ আছইন, আল্লায় অ্যাক্সিডেন্ট থাকি হেফাজতে রাখতো, হালাল রুজির গেইট খুলিয়া দিতো, মাত্র 5000। নাই। 5000 ইগুন পুরো অইতো, আপনারা রাজি আছইন নি? কউক্কা ইনশাআল্লাহ, কউক্কা ইনশাআল্লাহ। তা অইলে পাঁচজনে মিলিয়া কইলিতা দি, মাশাআল্লাহ। আমার শেখ সাবর সাহেবজাদা, তাইন কইরা আমি 5000 টেকা, আল্লাহ কবুল ফরমাও। আমিন কউক্কা। আল্লাহ ই খানদানো ওলি পয়দা করি দাও। ইয়া আল্লাহ, এরারে দ্বীনর দায়ীর খাদিম হিসাবে কবুল ফরমাও, দ্বীনের জন্য নিবেদিত প্রাণ হিসাবে কবুল ফরমাও। আমিন কউক্কা। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ হালাল রুজিত বরকত দেও, তনু তরাইত বরকত দেও। আমিন ইয়া রাব্বাল আলামিন। তা তো পাইলিছি 2 নম্বর। এখন 3 নম্বর একজন বন্দা চাইয়ার মাত্র 1000 টেকা। দেখি কে আছো পয়লা 1000 টেকা। মাশাআল্লাহ, 2000 টেকা। নাম কিতা হজরতর? আব্দুল আজিজ সাব। আইজ কারবার উল্টা। আজিম। আইজ কারবার উল্টা। আমি 5 থাকি আই তুমার 2, দেইন 5। আমি কই 1, দেইন 2। কারবারটা আইজ উল্টা। আল্লাহ কবুল করিলাও। আমিন কও না হলে। আল্লাহ মঞ্জুর করিলাও। আয় আল্লাহ, তুমার বন্দা অকলর ই সমস্ত কুরবানিরে গছিলাও। আমিন। মাশাআল্লাহ, 10 আর 2 12, আরো একজনে যদি দুই আঙ্গুল দেখাইলাইন তে 14 অইযিবো। লেখিছইন 2000 টেকা কুন ভাগ্যবান বন্দা। ইয়া আল্লাহ, আল্লাহ, ভিতর তো তুমি দেখরায়, আমরা মুখ বায় চাইয়ার। তুমার কুন বন্দার দিলর মধ্যে তুমি তুমার হাবিবর এশক আর মহব্বত ঢালিয়া দিবায়, আর তুমার বন্দায় আত তুলা মারি দিতা মাত্র 2000। নাই, 12ত আমরা আটকিছি। ইগুন পুরো অইতো ইনশাআল্লাহ। দেখি চাইন আত তুলা মারিয়া, ও পয়লা নম্বর একজন বন্দায় আত তুলা মারি কউক্কা, আমি 1000 টেকা। মাশাআল্লাহ, শেখ সাব হজরতে 2000 টেকা। ইয়া আল্লাহ, মাদ্রাসাও আপনাইন্তে চালাউক্কা, টেকাও আপনাইন্তে দেউক্কা, ফিকিরও আপনাইন্তে করউক্কা, আমরা ইতা কুন্তাত নাই। ইলা কইলে তো আমরার লাগি শরম অইবো। হ্যাঁ, দেখরানি, আল্লাহ, আপনে মাবুদে হায়াতো আমলো বরকত দেও, হালাল রুজিত বরকত দেও, ইলমো আমলো বরকত দেও, তনু তনাইত বরকত দেও, এখলাস আর লিল্লাহিয়তর সাথে বেশি করি খিদমত করবার তৌফিক দেও, আমিন। 14 অইছে, 15 অইতে 1000-র দরকার। মাশাআল্লাহ। কত রে ভাই? 1000 টেকা। নাম কিতা? কয়েস মিয়া। ও মুরব্বি সাবর নাম কিতা? হারুনুর রশিদ। হারুনুর রশিদ সাব 16 নম্বর। আমার তো খিয়াল আছিল 15ত ব্রেক ধরিলিতাম, এখন ই হিসাবে তো কাম বলাই দিছইন, সুবহানাল্লাহ। এখন 16 নম্বর আরো 1000। আপনারা কেউ বেজার আছো নি? সব খুশ নি? সব খুশ নি? আল্লাহ ই খানদানর উপরে আপনে মাবুদ খুশ অই যাও। মাশাআল্লাহ। তে আর 17 নম্বর একজনে দেখাই দেও না। মাশাআল্লাহ, নাম কিতা রে ভাই? শিহাবুদ্দিন, আল্লাহ কবুল ফরমাও। 18, 19, 20, তিনজন চাইয়ার, তিনজন চাইয়ার, আল্লাহ গছিলাও, কও আমিন। দেখি চাইন, 18 নম্বর 1000, 18 নম্বর নাই নি বা? জোয়ান অকল আত তুলো না, ইতা তো 1000 বন্ধু বান্ধব লইয়া বইবা হোটেল রেস্তোরাঁত, জাগাত শেষ। 18 নম্বর 1000। মাশাআল্লাহ, মাশাআল্লাহ। নাম কিতা রে ভাই? ফয়সল আহমদ। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ দুনিয়া আখিরাতে উজালা করি দেও। 19 আর 20, নাম কিতা রে ভাই? জি? হাসান, হাসান। হাসান। জি? হাসানে আল্লাহ তো 5000 দিলে কিন্তু না। হাসান, তাইন দেখি, 5000 দেস্তা। সুবহানাল্লাহ, তওয়াজ্জু হরি গেছে রে ও হাসান, আর তুমি মানুষও সুন্দর, আমার নামর আধাখানো নিছো গিয়া। সুবহানাল্লাহ, আল্লাহ কবুল ফরমাও। আমিন কও না হলে, হিম্মত করি দে ইনশাআল্লাহ। কইতে পারতে নায় কুন শটে কাম বনবো। আল্লাহ তুমার বন্দার নেক আশারে পুরা করি দিও, আমিন কও। মনোবাসনারে পূর্ণ করি দিও, আমিন কও। 5000 কইছইন হজরতে, বারই গেছে জবান থাকি, আশা করি না করতো নায়। মাশাআল্লাহ, নারায়ে তাকবীর। আয় আল্লাহ, হাসান অর্থ সুন্দর, তুমি মাবুদে দুনিয়া আখিরাত সুন্দর করি দেও। আল্লাহ দুনিয়া আখিরাত সুন্দর করি দেও। আল্লাহ জান মালো বরকত দেও, ইজ্জত আবরুত বরকত দেও। আমিন ইয়া রাব্বাল আলামিন। 19 আর পাঁচে কত অইছে বা? হউ তো বেকুড়া ধরাইলিছইন। 25 না ফুরাইয়া কিলা থইতায়? সুবহানাল্লাহ। দেখি চাইন কুন জোয়ান আছো বুলে তে হাসানে যখন পাঁচ, হউ যে দেখরানি, হজরতর ইসমে গেরামি, তাওয়াজ্জু। মোস্তফা কামাল সাব, আল্লাহ কবুল ফরমাও। আল্লাহুম্মা আমিন। আমিন নাইনি? আল্লাহ মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। আচ্ছা, আমি আমার মাত ছাড়ি দিতাম, একটা মাত মাতিয়া কথা শেষ করি দিতাম। ইবার দান মোটামুটি অইছে না নি? মাতইন না বুধ ভাই? দান অইছে না নি? তে আমরা যুদি অবায় আল্লার রাস্তাত কিছু খরচ করি, তে আল্লায় আসানর সাথে আমরার উগার পর্যন্ত পৌঁছানির ব্যবস্থা দিবা। দেখি পয়লা একজন তাই আত তুলা মারি কইন না, পুরানা ফালি। হারুনুর রশিদ সাব 1 মন ধান দিবা। মাশাআল্লাহ, হারুনুর রশিদ সাব পয়লাউ 1 মন, খুব ফালিয়ে মন ইনো। না, পুরা কোনটায়? 10 সেরে মন, মাশাআল্লাহ। তে পয়লা 1 মন হারুনুর রশিদ সাব, আল্লাহ কবুল ফরমাও। ফসলাদির মধ্যে খয়র বরকত এনায়েত ফরমাও। 2 নম্বর 1 মন ধান কোন ভাগ্যবান বন্দা? বাপ দাদায় জমিন থইয়া গেছইন, আমরা ফসল ভোগ করিয়ার, লেখাই লিতাম তারার নামে। 2 নম্বর 1 মন। মাশাআল্লাহ, আমরা হযরত শেখ সাবর নামে 1 মন ধান, 2 নম্বর, আল্লাহ কবুল ফরমাও। দুনিয়া আখিরাতরে উজালা করি দাও, মুর্দেগানর কবররে বেহেশতর বাগান বানাই দাও। 3 নম্বর 1 মন ধান। জি। তাজুল ইসলাম। তাজুল ইসলাম নগদ 500 টেকা। নগদ 500। আল্লাহ কবুল ফরমাও। তান ব্যবসার লাগি। ইয়া আল্লাহ, ব্যবসা বাণিজ্যত খয়র বরকত এনায়েত ফরমাও, হকলে আমিন কও চাই। আল্লাহ, ব্যবসা বাণিজ্যত খয়র বরকত দান করি দাও, মুর্দেগানরে মাফ করি দাও, আমিন। 3 নম্বর 1 মন ধান। মাশাআল্লাহ, জনাব ফরিজউদ্দিন। ফরিজউদ্দিন সাব, আল্লাহ, ফসলাদির মধ্যে খয়র বরকত এনায়েত ফরমাও, মুর্দেগানরে মাফ করি দাও, আমিন। 4 নম্বর 1 মন। মাশাআল্লাহ, নাম কিতা রে ভাই? জামিল আহমদ। জামিল আহমদ। আল্লাহ, তুমার বন্দার জান মালো বরকত দাও, জোয়ানিত বরকত দাও, মুর্দেগানরে মাফ করি দাও, আমিন। মাশাআল্লাহ, 5 নম্বর 1 মন। 5 নম্বর। ইয়া আল্লাহ, কোন ভাগ্যবান বন্দার মুর্দেগানে আইজ কবর থাকি আসিলাইতা? জমিন থইয়া আইছলাম, ছেলে ভোগ করের, আইজ কিন্তু গিয়া সদকা করিলাইছে, লগে লগে সওয়াবর হাদিয়া কবরো আল্লায় পৌঁছাই দিবো। হিম্মত করি একজন তাই 5 নম্বর 1 মন। নাই নি বা একজন তা? 5 নম্বর 1 মন। অগুইনতা ল না, একজন তা ঠেলা মারো রে ভাই। ঠেলা মারলে করে দি চাইলেও খবর আছে। মাশাআল্লাহ, মাশাআল্লাহ। মুদরসার তালবা রাফি। মুদরসার তালবা রাফি। তাই 200 টেকা দিবা, তার মা অসুস্থ। ইয়া আল্লাহ, মা অসুস্থ। আল্লাহ, ই রাফির মার বেমাররে শিফা নিয়ামত দি বদলাই দাও। আমিন হকলে। আল্লাহ, ই বাচ্চাটার মার বিমাররে শিফা নিয়ামত দি বদলাই দাও। দোয়ার জাগারে বেশি দিন বাকি রাখো। আমিন ইয়া রাব্বাল আলামিন। অউ সাবে নগদ 500 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমি কিন্তু 5 নম্বর 1 মন ধানো আছলাম। ইয়াদ আছে নি আপনাইনতর? আমার চাই আরো 5 নম্বর খান পুরা অইযিতো, আমি ই লাইন ছাড়ি দিতাম। দেখি যেন 5 নম্বর কে আছো। 1 মন ধান। ইয়া আল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। জি? কয়েস আহমদ। আধ মন। আল্লাহ কবুল ফরমাও। আমিন কও। আল্লাহ মঞ্জুর ফরমাও। আল্লাহ মকবুল ফরমাও। বাকি আধ মন কইয়া অউ মন খান কে ফুরাইতায়? 10 সেরে মন নায় নি? 5 সের ধান। মাশাআল্লাহ। নাম কিতা রে ভাই? সালমান, আল্লাহ কবুল ফরমাও। মাশাআল্লাহ। অউ তো অইগেছে 5 মন। মোস্তফা কামাল সাব, আধ মন নি না 1 মন? আধ মন, মাশাআল্লাহ। অউ তো অইগেছে 5.5। ইয়া আল্লাহ, কবুল ফরমাও। তে আরো ওয়াদা খান ফুরাই দেও না, আর একজনে 6 অইযিতো। আধ মন ধান 5 সের। নাই নি বা? হউ যে দেখরানি, নাম কিতা ভাই সাবর? তওয়াজ্জু, তওয়াজ্জু। শামীম আহমদ। শামীম আহমদ, মাশাআল্লাহ, 6 মন অইগেছে। তে আর 6.5 যাইতো কিবা, আরকজনে দেখাইলো না 5 আঙ্গুল। মাশাআল্লাহ, কার বার অইতো 5 আঙ্গুল, মাত্র 5 সের ধান। বাপুরে, এবলা আত তুলা মারিস না আন্দু। আত তুলা মারলেও 5 সের। হে, মাত্র 5 সের ধান, জলদি কইলাও। নাই নি একজন তা? মাশাআল্লাহ, নাম কিতা? মখলিস মিয়া, আল্লাহ কবুল ফরমাও, 6.5 মন। জি, মাশাআল্লাহ। আর 5 সের ধান কইয়া 7 ফুরাইতা। ও আল্লাহ, তুমার যে বন্দায় ই 5 সের ধান কইয়া 7 ফুরাইবা, তুমি মাবুদে তুমার খালাগর সাত চক্কর না দেওয়াইয়া মউত দিও না, আমিন কও। হকলে আমিন কও, হকলে আমিন কও। দেখি চাই। মাশাআল্লাহ, 5 সের ধান জনাব মাখন মিয়া। আল্লাহ, হরমাইন শরীফাইন জিয়ারত না করাইয়া মউত দিও না, বারবার হাজিরির তৌফিক দেও, আমিন। মাশাআল্লাহ, 7। বেহেশতর গেইট খানো গিয়া আমরা কমসে কম বাদ দেই। বেহেশতর গেইট কটা? আটটা। কটা? আটটা। দেখি চাইন, ও আধাখান কইয়া কে আধাখান আগুয়াইতায় পয়লা। মাত্র 5 সের ধান দিয়া আধ মন অইযিতো, আরকজনে 5 সের 8 ফুরা, কথা শেষ। দেখি পয়লা ভাগ্যবান কে। যাও, বও, জলদি বও, জলদি বও, বও, তুমরা উঠিও না, তুমরা উঠিও না। মাত্র 5 সের ধান। নাই। ইয়া আল্লাহ। আল্লাহ, তুমি মাবুদে দুইজন বন্দারে তৈয়ার করি দেও। জোয়ান অকল তশকিল করো, মাশাআল্লাহ। আতাই মিয়া, জনাব আতাই মিয়া সাব, 5 সের ধান, আল্লাহ কবুল ফরমাও। ফসলাদির মধ্যে খয়র বরকত এনায়েত ফরমাও, আমিন ইয়া রাব্বাল আলামিন। শেষমেশ 5। ইয়া আল্লাহ, শেষমেশ 5 সের ধান। নাই। আল্লাহ, শেষমেশ একজন বন্দারে রেডি করি দেও। আমিন কও। আরেকবার আমিন কও। শেষমেশ 500-র দান। শেষ বালা যার, হকলতা বালা তার। ই ভাগ্যখান কার নসিব অইতো? নাই। 500-র না ফুরইলে তো আমিও লগ ছাড়তাম নায়। আল্লাহ, একজন তারে তুমি ছুটাই দেও। 2 সের দিবায়, মাশাআল্লাহ। অত আগুয়াই গেছে, আর মাত্র রইছে 3 সের বাকি। দেখিছেন, আরেকজনে দেখাই দেও না 3 আঙ্গুল। এবাদুল হক। আরেকজন বন্দায় দেখাই দেও না মাত্র 3 সের দান। 3 সের দান। ফিরোজপুর। মাশাআল্লাহ, 3 সের দান। আল্লাহ, তুমার বন্দার হালাল রুজিত বরকত দেও, আমিন কও। মাশাআল্লাহ, 3 সের। কে নাম? শিহাবুদ্দিন। আল্লাহ কবুল ফরমাও, দুনিয়া আখিরাতরে উজালা করি দেও, আমিন ইয়া রাব্বাল আলামিন। আমরা প্রত্যেকর নাম কাপ্তানপুর সদকার দফতর লেখা অইতাম, আমরা নগদ তুড়া তুড়া সদকা দিলাই, জোয়ান অকল সব জেবো আত দেও, আর তালবা অকল একজন দুইজন উঠো সাইড। রংপুর বিভাগ, পঞ্চগড় জেলা, সৌদি গিয়া প্রথম মাসে বেতন থেকে 5000 টাকা দিল। মাশাআল্লাহ, রংপুর জেলার পঞ্চগড়, রংপুর বিভাগ, পঞ্চগড় থানা না জেলা? জেলা।